อันนี้นะเนาะ คนจนเนี่ย ถามว่ามีประโยชน์บ่ หรือว่ามีสำคัญหยังกับคนรวยบ่ มีได๋พี่น้อง คือคำว่ามีได๋ คนจนนี่ก็พึ่งคนรวย คนรวยนี่ก็พึ่งคนจนพี่น้อง ต่างคนต่างพึ่งพาอาศัยกัน เอาเนาะ ถ้าว่าโลกนี้เนี่ย ในหมู่บ้านของตู้คำเนี่ย มีแต่คนรวยนะ มีแต่คนรวยนี่เนาะ ยกตัวอย่างมีแต่คนรวยนะ เฮ็ดหยังข้อยก็รวยเด้ แล้วเฮาสิไปเฮ็ดให้ไผ สิมาเฮ็ดให้ตู้คำ ตู้คำก็รวยเด้ เนาะพี่น้อง เฮากะเฮ็ดธุรกิจ เฮ็ดการเฮ็ดงาน เฮ็ดนั่นเฮ็ดนี่ เฮาจ้างไผ จ้างผู้ที่มีฐานะต่ำกว่าเฮา หรือว่าคนที่พออยู่พอกิน หรือคนจนหั้นแหละเนาะพี่น้อง จ้างวัน 300 400 มาเฮ็ดเวียกให้เฮานี่ เจ้าไปจ้างบ่แม่นคนรวย เห็นบ่ จ้างเขาก็บ่มา นี่แหละ มันถึงว่าคนจนอาศัยพึ่งพาคนรวย คนรวยพึ่งพาอาศัยคนจน เฮาพึ่งพาอาศัยกันและกัน กราบทักทายสบายดี และสวัสดี FC พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาว หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ มาเจอมาพ้อตู้คำมื้อนี้พี่น้องเอ้ย คือเก่าคือเดิมเนาะ เพิ่มเติมคือเวลาบ่าย 2 โมงพี่น้องเอ้ยเนาะ ก็ถือว่ายังบ่มืดบ่ค่ำปานใดพี่น้องเอ้ยเนาะ ก็อยู่ในช่วงบ่ายๆ พี่น้องเอ้ยเนาะ อยู่ในช่วงบ่าย 2 โมง เอาพี่น้องเอ้ย มื้อนี้เฮาก็จะเข้าประเด็นกันเลยเนาะ สำหรับคลิปที่ตู้คำได้ลงไปนั่นเนาะ คลิป 16 17 นาทีนี่แหละพี่น้องเอ้ย ตอนนั้นก็พอลงไปแล้วก็หลายๆ คนเนาะพี่น้อง บ่ว่าสิเป็นพ่อแม่ฮักหมู่เพื่อน FC หลายๆ คนก็งงว่าซั่นพี่น้องเอ้ยเนาะ งงกับเรื่องราวที่ตู้คำเว้าไปพี่น้องเอ้ยเนาะ หลายคนก็คือสิงง บางคนก็อาจสิฮู้พี่น้องเอ้ยเนาะ บางคนก็ฮู้แต่บ่ปากก็มีพี่น้องเอ้ยเนาะ แล้วเป็นหยังตู้คำคือเว้าเนาะ ก็บ่ได้ว่าเพิ่นดอกพี่น้องเอ้ยเนาะ ก็อยากฝากถึงหมู่เพื่อนเนาะ หรือว่าคนที่กำลังอยู่ในเหตุการณ์แบบนี้หั้นนะพี่น้องเอ้ยเนาะ อย่าคิดว่าตัวเองเนี่ยจะบินสูงตลอดพี่น้องเอ้ยเนาะ นั่นแหละพี่น้องเอ้ย และตู้คำก็จะยังบ่ให้ฮู้ดอกพี่น้องเอ้ยเนาะ ว่าเรื่องราวเป็นจั่งใดพี่น้องเอ้ย เพราะว่าถ้าทุกคนฮู้ ทุกคนอาจจะช็อกหรืออาจจะอึ้งมากกว่านี้พี่น้องเอ้ยเนาะ มีแต่ว่าแนะนำเนาะ หรือว่าฝากถึงนั่นแหละพี่น้องเอ้ย แล้วก็เบิ่งฟังคิด สำหรับที่กำลังหลงอยู่ในอันบารมีอำนาจของกิเลสตัณหาพี่น้องเอ้ยเนาะ ทำให้หูตามืดมัวเนาะ เนรคุณคนที่ช่วยเหลือเจ้า บ่จักพี่จักน้องเนาะพี่น้อง เป็นไปหมดพี่น้องเอ้ยเนาะ ตอนเจ้ามีเงิน เจ้ามีทุกอย่างเนาะ เจ้าสิขี้ร้ายสิเตี้ยดำปานใด เขาก็ว่าเจ้างาม เว้าคือไอ้อีสังนี่ก็เว้าหมาบ่แดกหั้นแหละพี่น้องเอ้ยเนาะ เว้าหมาบ่แดกก็ยังว่าม่วน นี่คือผู้ที่เพิ่นมีพี่น้องเอ้ยเนาะ ผู้ที่เพิ่นมีก็บางคนดอกว่า ผู้บางคนแฮ่งมีบารมีหลายเนาะ อยู่ในศีลกินในธรรม เว้านัวหัวม่วน ฮู้จักทาน ฮู้จักผิดจักถูก ฮู้จักศีลธรรมเนาะ ฮู้จักผู้ต่ำผู้น้อย ผู้ด้อย ผู้บ่มีปัญญา ผู้ที่บ่มีการศึกษานี่เพิ่นฮู้เบิด เพิ่นเข้าได้เบิด นี่คือคนที่มีจิตใจงดงาม คนรวยที่แท้จริงเนาะพี่น้องเนาะ และบ่ทำตัวเหมือนว่ารวยพี่น้องเอ้ยเนาะ แฮ่งทำตัวทุกข์ แฮ่งทำตัวเหมือนจนกว่าคนจนอีก ว่าง่ายซะพี่น้องเอ้ยเนาะ ตามที่ตู้คำรู้จักมา สัมผัสมานี่นะพี่น้องเอ้ย มันแตกต่างกันกับคนผู้นี้เนาะ สองคนนี้หั้นนะพี่น้องเอ้ย และตอนนี้คนผู้นี้เป็นจั่งใดพี่น้อง ชีวิตเพิ่น ชีวิตเพิ่น เรื่องราวเพิ่นนี่ก็ค่อนข้างสิลำบากเนาะ ลำบากแบบใด ลำบากทั้งจิตทั้งใจพี่น้องเอ้ย ทั้งจิตใจเนี่ย ถูกสังคมเนาะ หรือว่าโลกโซเชียลที่ลาวได้สื่อออกไปเนี่ย ย้อนกลับมาหาลาว ซึ่งลาวก็รับบ่ได้ในจุดนี้พี่น้องเอ้ยเนาะ ลาวก็สิคอยออกมาเจาะมาจิ้มมาเว้ามาด่ามาสาปแช่งเขาให้เป็นหั้นเป็นนี่พี่น้องเอ้ยเนาะ ทั้งๆที่ลาวก็บ่ได้เป็นหยังดอกเนาะ กับคำที่ทุกคนเว้าด่าลาว หรือว่าทุกคนวิพากษ์วิจารณ์ลาวกับสิ่งที่ลาวเฮ็ดนะ แต่ลาวก็ได้ทำอีหลีกับสิ่งที่คนนั้นได้กล่าวได้เว้า ได้พาดพิงให้ แม้กระทั่งคนที่เว้าหั้นก็เคยช่วยเหลือลาวนี่นะพี่น้องเนาะ แต่ถ้าว่าลาวบ่ได้เฮ็ด ลาวบ่ได้ทำ ลาวบ่ได้ไปหลอกไปต้มไปลวงผู้ใดเนี่ย ผู้ใดเว้ามานี่เนาะ ลาวก็เฉย เพราะว่าเฮาบริสุทธิ์อยู่แล้ว ใจเฮานี่เนาะ คือมีคนว่าตู้คำจั่งซี้ ตู้คำก็ซื่อๆเฉยๆ เพราะตู้คำบ่ได้เฮ็ดผิด บ่ได้เฮ็ดในสิ่งที่เขาเว้า เขาเว้าก็เว้าไปเนาะพี่น้อง เฮ้ย ควาย เฮ้ย เหี้ย เฮาก็งมเบิ่งพี่น้อง เฮางมเบิ่ง มันบ่มีหางเนาะ ถ้าควายมันต้องมีหาง เฮาก็ปล่อยวางไปนะพี่น้องนะ อันนี้เว้าคนที่ปล่อยวางได้ และคนที่ถูกด่าถูกกระทำ และคิดว่าเฮาบ่ได้เป็นคือเขาเว้า เฮาก็บ่ได้เดือดร้อนอิหยัง งมเบิ่งบ่มีหางแล้วก็จบเนาะ แต่คนที่ทำผิดเนาะ หรือว่าเป็นคือเขาเว้าอีหลีเนาะ สิหาทางออกมาเว้าตอบโต้ ด่าปล่อยเขาจั่งซี้เนาะ แต่คนที่เขาบ่ได้เฮ็ดเนี่ย เขาจะออกมาแบบตอบโต้แบบนุ่มนวล ตอบโต้แบบบริสุทธิ์ผุดผ่อง และตอบโต้แบบคำแนะนำเพิ่นไปนำเนาะ แต่อย่าให้มันเกินเลยเกินคาดเนาะ นี่แหละพี่น้อง ถ้าทุกคนฮู้นะ ถ้าทุกคนฮู้นะ ทุกคนจะช็อกหรือจะอึ้งเนาะ บุคคลผู้นี้นี่ ครอบครัวเพิ่นนี่ก็ค่อนข้างที่ว่าอันตรายพี่น้องเอ้ยเนาะ อันตรายแบบใดพี่น้อง มันเข้าข่ายแบบว่า เข้าข่ายทางฉ้อโกงก็แม่นบ่พี่น้อง หรือว่าจั่งใด หรือว่าบ่แม่นบ่ คล้ายๆแบบ แป๊บหนึ่งพี่น้อง สายเข้า หลานโทรมาเนาะ คล้ายๆแบบว่า ขอทานออนไลน์บ่ เอ๊ะ แม่นบ่พี่น้อง หรือว่าจั่งใดดี มิจฉาชีพบ่ หรือว่าจั่งใด ใช้ความรู้เพียงเล็กน้อยเนี่ยเนาะ ทำให้ผู้อื่นเนี่ยหลงเชื่อเนาะ มันก็เข้าข่ายหลอกลวงเด้นี่เนาะพี่น้อง เฮ้ย แม่น มันก็สิเข้าข่ายหลอกลวงพี่น้องเอ้ยเนาะ ทำให้เฮาหลงเชื่อ แต่ผู้ที่มีปัญญาหลายเนาะ ผู้ที่เพิ่นคิดได้ เพิ่นก็จะเบิ่งและไตร่ตรอง แต่สุดท้ายก็ยังตกหลุมพรางของเพิ่นผู้นี้ เพราะหยัง เพราะเป็นบุคคลที่ สิว่าฉลาดก็บ่ว่าฉลาดเลยพี่น้อง เป็นบุคคลจั่งใดดีวะ เป็นบุคคลที่แบบว่า มีกรรมเนาะ หรือว่ามีเวรเนาะ ถ้ารวมกันก็คือเวรกรรมที่เพิ่นได้สร้างมา เพิ่นมาทางนี้โดยเฉพาะนะพี่น้องเอ้ยเนาะ ถ้าว่าเป็นคนก็แบบ ข้อยเฮียนมาทางนี้ แบบเฮียนมาทางนี้โดยตรงเลย นะพี่น้องเอ้ยเนาะ ว่าแต่ข้อยเอ่ยปากเว้านี่ เจ้าหลงเชื่อข้อยเลยเนี่ยพี่น้อง ลาวเลยเอาคำเว้าหรือสิ่งเหล่านี้ ความสามารถเหล่านี้ มาเป็นผลประโยชน์หากินในหลอกลวง แต่ลาวบ่เอาความสามารถของลาวในสิ่งนี้ไปเว้าไปจา ไปคุยในเรื่องธุรกิจการงานนี่ว่าเฮ็ดจั่งซั้นจั่งซี้ มาลงทุนกับข้อยจั่งซั้นจั่งซี้ เฮาแบ่งกันหุ้นส่วนกันไปทางนี้เนาะ แต่บ่ ลาวบ่ใช้แบบนี้ได๋พี่น้องเอ้ยเนาะ แต่ลาวเอาไปใช้ในทางที่มันผิดศีลธรรมเนาะ ไปใช้ในทางที่ผิดศีลธรรม และบ่อยู่ในศีล บ่กินในธรรม นั่นแหละพี่น้องเอ้ยเนาะ กินอยู่ไสพี่น้อง กินอยู่เฮือนลาวหั้นแหละเนาะ เอาพี่น้องเอ้ย และตอนนี้ถามว่าเวรกรรมนั้นมีจริงบ่ มีจริงพี่น้องเอ้ยเนาะ มีบ้านมีรถ ตอนนี้บ่เหลือหยังแล้วพี่น้อง บ่เหลือหยังแล้วเนาะ นี่แหละ เวรกรรมมันตามทันอีหลีเด้พี่น้อง บ่ต้องรอฮอดชาติหน้าเนาะ ชาตินี้แหละพี่น้อง มันเห็นเลยเด้พี่น้องเอ้ยเนาะ ชาตินี้แหละมันเห็นเลย ผู้ที่เฮ็ดชั่วแฮง เห็นความทุกข์ผู้อื่นแล้วมามีความสุขของเจ้าของอะ บ่ได้พี่น้อง บ่ได้ ซึ่งคนเหล่านั้นที่เขาช่วยเหลือเจ้า เขาช่วยด้วยใจบริสุทธิ์ ด้วยอำนาจบารมีที่อนุโมทนาบุญ หรือว่าทานเนาะ ให้เจ้าด้วยบริสุทธิ์ผุดผ่อง จิตนิ่ง จิตสงบ เพิ่นทานเจ้าไป แฮ่งมีบารมีพี่น้อง แต่เจ้ากลับเอาไปเฮ็ดในทางที่บ่แม่น คือข้อยเนี่ยเนาะ คือข้อยตู้คำเนี่ยที่ทานเจ้า ข้อยตั้งจิตอธิษฐานนิ่งๆ บริสุทธิ์ผุดผ่องเลย คือบ่ให้หยังเข้ามากวนเลยนี่เนาะ ข้อยทานเจ้าไปนี่ แต่ข้อยบ่ฮู้ซะว่าสิ่งที่เจ้าเว้าอยู่หั่นน่ะ มันเป็นการหลอกลวง เป็นต้มตุ๋นข้อย หรือว่าจั่งใดนี่แหละพี่น้องเอ้ยเนาะ แต่มันกะกลับไปหาเจ้าเองพี่น้อง แต่ว่าคนเหล่านี้นี่ อยากตายยากพี่น้องเอ้ย ตู้คำบอกตรงโลด อยากตายยากเนาะ อยากตายยาก เพราะหยัง เพราะมีกรรมหลายไปจัก ตู้คำว่าเนาะ เพราะมีกรรมหลายบ่พี่น้อง หรือว่าจั่งใด อยู่ชดใช้กรรม ตายลงไปก็ต้องไปรับใช้กรรมเนาะ แต่ทุกคนมีกรรมนะ มีเบิดทุกคนพี่น้องเนาะ อยู่ที่ว่าคนแต่ละคนเนี่ยสิกรรมน้อยหรือกรรมหลายเนาะ นี่แหละเพิ่นยังว่า คนเฮาเกิดมาเนี่ย ให้สร้างบุญบารมี แต่มันน้อยนักพี่น้องที่จะมีเนาะ แต่บุญล้วนๆ นี่ อันนี้เว้าถึงว่าคนที่เป็นคนประเภทนี้นะเนาะ กลุ่มที่บ่ดี ตายยากพี่น้องเอ้ย รู้สึกว่าเฮ็ดหยังกะรอดปลอดภัยไปเบิดนะนะ แต่ก็เจออยู่หั่นแหละเนาะพี่น้อง มันสิกลับกลายเป็นแบบนี้พี่น้อง แต่ถ้าเฮามองไปลึกๆ เฮาเรียนรู้ไปลึกในทางนี้กะ เฮาเชื่อมั่นในความดีเนี่ย จั่งใดจั่งใดก็ได้ดีพี่น้องเอ้ยเนาะ แต่มันกะบ่อยากมีพี่น้อง คือเฮาเห็นอยู่ทุกวันนี้แหละเนาะ สังคมพวกนี้ ตู้คำถึงว่าฝากเนาะ ฝากถึงหมู่คู่เพื่อน หรือว่าญาติพี่น้องเนาะ ของตู้คำที่กำลังเจริญรุ่งเรืองก้าวหน้าอยู่ตอนนี้เนาะ ก็อย่าฟ้าวหลงเนาะ อย่าฟ้าวลืมพี่ลืมน้อง อิหยังก็เพิ่นเว้าพี่น้อง เอ๊ะ คำคมมีหยังวะ ตู้คำก็ลืมแหละพี่น้องเอ้ยเนาะ เห็นคนจนนั่นอย่าฟ้าวย่างกายหนีบ่พี่น้อง คือหยัง อิหยังประมาณนี้นะเนาะ คนจนเนี่ย ถามว่ามีประโยชน์บ่ หรือว่ามีสำคัญหยังกับคนรวยบ่ มีได๋พี่น้อง ตู้คำว่ามีได๋ คนจนนี่ก็พึ่งคนรวย คนรวยนี่ก็พึ่งคนจนพี่น้อง ต่างคนต่างพึ่งพาอาศัยกัน เอาเนาะ ถ้าว่าโลกนี้เนี่ย ในหมู่บ้านของตู้คำเนี่ย มีแต่คนรวยนะ มีแต่คนรวยนี่เนาะ ยกตัวอย่างมีแต่คนรวยนะ เฮ็ดหยังข้อยก็รวยเด้ แล้วเฮาสิไปเฮ็ดให้ไผ สิมาเฮ็ดให้ตู้คำ ตู้คำก็ รวยเด้ เนาะพี่น้อง เฮาก็เฮ็ดธุรกิจ เฮ็ดการเฮ็ดงาน เฮ็ดนั่นเฮ็ดนี่ เฮาจ้างไผ จ้างผู้ที่มีฐานะต่ำกว่าเฮา หรือว่าคนที่พออยู่พอกิน หรือคนจนหั้นแหละเนาะพี่น้อง จ้างวัน 300 400 มาเฮ็ดเวียกให้เฮานี่ เจ้าไปจ้างบ่แม่นคนรวย เห็นบ่ จ้างเขาก็บ่มา นี่แหละ มันถึงว่าคนจนอาศัยพึ่งพาคนรวย คนรวยพึ่งพาอาศัยคนจน เฮาพึ่งพาอาศัยกันและกันเนาะพี่น้อง เพราะฉะนั้น อย่าเพิ่งว่าเจ้าบินสูง เจ้ามีเงินมีคำแล้ว เจ้าสิดูถูกผู้นั้นผู้นี้ก็ได้ ดูถูกแม้กระทั่งแผ่นดินที่เจ้าของอยู่เนี่ย ที่เจ้าของเกิดมาเนี่ย เนาะ ดูถูกแม้กระทั่งคนที่เคยช่วยเหลือเจ้า เคยซัพพอร์ตเจ้า เนาะ และที่ตู้คำคิดเนี่ย และเจ็บใจเนี่ย บ่แม่นว่าชาวบ้านหรือสังคม คิดลาวน่ะเป็นเอื้อย เป็นน้องกัน ก็ยังดูถูกน้อง ดูถูกเฮือนเค้า เฮือนกก เฮือนที่เคยอยู่นี่นะพี่น้องเนาะ เห็นบ่ คนอื่นดูถูกยังบ่ปานใดเด้ อันนี้ญาติพี่น้องเอื้อยเจ้าของนี่นะพี่น้อง มาดูถูกกัน มันแฮ่งเจ็บปวดเนาะพี่น้องเนาะ ตู้คำก็ฝากไว้ส่ำนี้พี่น้องเอ้ยเนาะ เอฟซีหลายคนเนาะ คอมเมนต์แน่ แล้วก็ทักเข้ามาถามแน่ว่า เอ่ยถึงไผ เว้าถึงไผเนาะ แต่สักมื้อทุกคนจะฮู้เองเนาะ และคนที่กำลังหลง ที่กำลังเห็นว่าครอบครัวนี้ กลุ่มนี้เนี่ย เป็นเทวดา หรือว่าเป็นพระที่เจ้าสูงโซอยู่เนี่ย สักมื้อเจ้าสิตะลึงและบ่น่าเชื่อว่าจะแม่นเรื่องจริงเนาะพี่น้อง นี่คือเจตนาของตู้คำเนี่ย ตู้คำบ่มักแบบนี้อยู่แล้วเนาะ บ่มักความยุติธรรมเนี่ย ถ้ามีความยุติธรรมเนี่ย ตู้คำมักเนาะ อันนี้แบบว่า มันมีความยุติธรรมให้กันหั้นนะพี่น้องเนาะ แล้วมันดูเหมือนว่าลาวน่ะก็ประมาณนี้ ก็เป็นคนส่ำนี้นะ เป็นหยังคือเป็นคนแนวนั้น เป็นคนแนวนี้เนาะ นี่แหละ ตู้คำก็อยากให้ทุกคนได้ฮู้ แชร์ออกไปเนาะ แล้วทุกคนสิฮู้เอง เพื่อลาวสิได้คิดได้นะพี่น้องเอ้ยเนาะ ว่ายังมีคนที่กล้าเนาะ ยังมีคนที่เห็นว่าสิ่งที่เจ้าเฮ็ดเนี่ย มันบ่ถูกต้อง แม่นบ่พี่น้อง เอ้า ก็ประมาณนี้เนาะ คลิปนี้ก็ฝากไว้ส่ำนี้เนาะพี่น้อง ขอขอบคุณขอบคุณหลายๆ เอฟซีที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้เนาะพี่น้องเนาะ อันใดที่เว้าบ่ม่วน เว้าบ่เหมาะสม ผิดพลาดประการใดก็กราบขอโทษขออภัยนำเด้อพี่น้องเอ้ยเนาะ ตั้งแต่ตู้คำอาจจะฮู้เท่าบ่ถึงการ พี่น้อง อันใดที่ผิดพลาด อันใดที่บ่แม่นก็บอกเตือนกันได้พี่น้องเอ้ยเนาะ ตู้คำพร้อมจะเก็บเอาไปพิจารณาและเปลี่ยนปรับปรุงให้พี่น้องเอ้ยเนาะ แต่ว่าเรื่องนี้นี่ตู้คำบ่ปรับปรุงให้เด้อพี่น้องเด้อ ตู้คำจะสื่อออก สื่อถึงว่าสิ่งที่เจ้าเฮ็ดเนี่ย มันบ่ถูกบ่ควรและมันเป็นกรรมแน่นอนเนาะ เอา ประมาณนี้ ตู้คำก็สิได้ขอตัวจบคลิปอำลาพรากจากพ่อแม่พี่น้องไป ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ